สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามาติดตามรับชมรับฟังทางช่องของเจ๊ตาพารวยเนาะค่ะ ในทางช่องยูทูบเนาะ นี่จะเป็นประวัติของคุณยายใจดีค่ะ ที่เอฟซีเห็นอยู่นี่ ลาวพัฒนาค่ะ ของเพิ่น 24 ที่ผ่านมาเนาะค่ะ 24 ที่ผ่านมา ลาวพัฒนาออกบนสามตัวเนาะค่ะ นี่หกตัว นี่สามตัวค่ะ 67716 ของคุณยายใจดีเข้าไป วิ่งรูดเข้าไปตัวหนึ่งเนาะค่ะ ล่างออก 16 ตัวเน้นตัวเจาะแบบบ่ต้องได้กลับเนาะค่ะ ของคุณยายใจดี เอา เอฟซีจับตามองค่ะ ของคุณยายใจดี 16 เนาะค่ะ ตัวเน้นตัวเจาะวงกลมให้พร้อม คุณยายใจดี วันที่ 22 ที่ผ่านมาหลุดไปเนาะค่ะ เจ๊ตาให้เบิ่งสองงวดเนาะ ย้อนหลัง ประวัติเพิ่น ของคุณยายใจดีค่ะ มีไผจะตามต่อวันที่ 27 เนาะค่ะ เป็นวันจันทร์ แต่เจ๊ตาต้องลงให้ก่อนเนาะค่ะ ลงไปก่อน 2 วัน วันที่ 3 ออก 2 วัน 3 วันเนาะค่ะ คุณยายใจดีค่ะ เฮามาไปตามต่อเบิ่งใหม่ของคุณยายใจดี แนวทางใหม่ของเพิ่นค่ะ คุณยายใจดี วิ่งรูดค่ะ วิ่งรูด 9 กับ 3 สองตัวสี่หางค่ะ 91 90 37 36 เบิ้ล 99 33 ค่ะ สามตัว 937 936 390 ค่ะ วิ่งรูดเพิ่นเด่นตัวเดียวเด้อค่ะ วงกลมให้แค่ 6 แค่ 9 รอง 3 สองตัวเน้น 90 3 กับ 36 90 กับ 36 ค่ะ เพิ่นเน้นให้สองหาง เบิ้ล 99 33 จับตามองเด้อค่ะพี่น้อง เบิ้ลก็ได้ 99 33 งามคือเจ๊ตาบ่นี่ เจ๊ตาว่างามเนาะ เน้นหางเดียวค่ะ 936 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับคุณยายใจดีเนาะ กราบขอบบุญขอบคุณคุณยายใจดีหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ไผชอบก็จัด ขัดก็ผ่านเนาะค่ะ เอฟซีคนใหม่ที่เข้ามาเนาะค่ะ ผู้ใหม่เพิ่งผ่านเข้ามาเห็นเนาะ เพื่อเพิ่นผ่านเข้ามาเห็นเป็นครั้งแรก บ่ทันกดติดตามก็ฝากกดติดตามค่ะ ฝากกดไลค์เนาะ กดติดตาม แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนค่ะ จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาพารวยเนาะ ลงให้ปุ๊บก็จะได้เห็นปั๊บเนาะค่ะ แนวทางของคุณยายใจดีค่ะ แคปหน้าจอ ไผจะไปต่อกับเพิ่นเนาะค่ะ ไผจะไปต่อก็แคปหน้าจอไว้ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง พิจารณาเอาเนาะค่ะพี่น้อง เป็นเพียงแนวทางเนาะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ ต่อไปค่ะ ต่อไป ของตาบรรทัด ตาบรรทัดเป็นจั่งใดเนาะ หลุดไปสองตัวบ่เดินเนาะค่ะ กราบขอโทษขออภัยเอฟซีที่ตามตาบรรทัดเนาะค่ะ ขออภัยเป็นอย่างสูง ของเพิ่นหลุดไปเนาะ 677 สามตัวค่ะ สองตัว 16 เพิ่นเข้ามา 16 เนาะค่ะ เพิ่นเข้ามาสองตัวมาหนึ่งตัวค่ะ สองตัวมาหนึ่งตัว 22 หลุดไป อ้าว ชัดเจนตาบรรทัด สองงวดค่ะ เจ๊ตาให้เบิ่ง นี่เป็นแนวทางใหม่ของเพิ่นค่ะ ไผจะไปตามต่อก็เตรียมแคปหน้าจอเนาะ ของตาบรรทัด กราบขอบบุญขอบคุณตาบรรทัดค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง แล้วก็เอฟซีค่ะ เอฟซีที่เข้ามารับชมรับฟัง มากดหัวใจให้ มาเป็นกำลังใจให้เจ๊ตาเนาะค่ะ ทางช่องน้อยๆ ของเจ๊ตาเนาะ กราบขอบพระคุณหลายๆ ค่ะ มาไปตามต่อตามใหม่เนาะ เป็นวันจันทร์ วันจันทร์ที่ 27 ค่ะ ของตาบรรทัด แนวทางใหม่ของเพิ่น เฮามาลุ้นกันต่อ ตาบรรทัด ลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มา 5 กับ 2 ค่ะ 5 กับ 2 สองตัวสี่หางค่ะ 58 57 24 25 เบิ้ล 55 กับ 22 สามตัวสามหางค่ะ 524 สามตัวสามหาง 524 252 585 ค่ะ วิ่งรูดเด่นตัวเดียวค่ะ ตามบรรทัด เด่นตัวเดียวคือ 5 รอง 2 ค่ะ รอง 2 สองตัวนี้เพิ่นเน้นสองหางเนาะค่ะ 58 58 แล้วก็ 24 ค่ะ สามตัวเน้นหางเดียว 524 เอา ไผจะตามต่อของตาบรรทัดค่ะ แคปหน้าจอเนาะ เลขก็เป็นเพียงแนวทางค่ะพี่น้อง หลุดไปก็กราบขอโทษขออภัย มาตามต่อไปใหม่เนาะพี่น้อง วันจันทร์ก็ยังอีกสองสามมื้อเนาะค่ะ สองมื้อ ลาวพัฒนา 2 ทุ่มครึ่งค่ะ ไผจะลุ้นใหม่ไปต่อกับตาบรรทัดก็แคปหน้าจอเนาะค่ะ แคปหน้าจอ แล้วไปต่อเป็นของใคร เจ๊อุ๋ยค่ะ ของเจ๊อุ๋ย แนวทางเพิ่นวันที่ 24 ที่ผ่านมาเนาะพี่น้อง ของเจ๊อุ๋ย 67716 หลุดไปค่ะ เจ๊ตาเป็นกำลังใจให้ค่ะ แล้วก็กราบขอโทษขออภัยเอฟซีเจ๊อุ๋ยที่เพิ่นหลุดไปเนาะ วันที่ 22 ก็เข้าไปแค่ตัวเดียวเนาะพี่น้อง ก็คือวิ่งรูดเนาะ สองตัวไม่เดินไม่มาค่ะ หลุดไป กราบขอโทษขออภัยเอฟซีแทนเจ๊อุ๋ยเนาะค่ะ เป็นเพียงแนวทางเนาะค่ะพี่น้อง คันบ่เข้าก็ขออภัยหลายๆ เจ๊อุ๋ยแนวทางใหม่ของเพิ่นมาแล้วเนาะค่ะ วันที่ 27 พิจารณาเบิ่งเอา ถ้าชอบก็แคปหน้าจอไว้เนาะพี่น้อง เอาไว้ถ้าไปพิจารณา สองมื้อ สามมื้อ เลขลาวจะออกวันจันทร์เนาะ เอาไปพิจารณาไว้ ถ้าชอบก็จัด ขัดก็ผ่านเนาะ ชอบก็จัด ขัดก็ผ่าน เจ๊อุ๋ยลาวพัฒนาค่ะ วิ่งรูดของเพิ่นให้มา 3 กับ 7 ค่ะ 3 กับ 7 สองตัวนี่สี่หางค่ะ 30 31 37 36 เบิ้ลค่ะ 33 77 สามตัวค่ะ สามตัว 373 730 313 วิ่งรูดเพิ่นเด่น 3 เด้อค่ะ เด่นแค่ 3 รอง 7 เน้นนี่ 30 กับ 36 ค่ะ เน้นสามตัวหางเดียวค่ะ 730 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊อุ๋ยเนาะ เลขก็เป็นเพียงแนวทางเนาะค่ะ พี่น้องรับชมรับฟังเป็นเพียงแนวทาง ถ้าชอบเฮาก็จัดเบิ่ง แคปหน้าจอไว้เนาะค่ะ แคปหน้าจอไว้เบิ่ง ไปลุ้นกับเจ๊อุ๋ยก็นะ วันจันทร์ ก็แคปไว้แล้วก็พิจารณาเอาเนาะพี่น้อง ยังหลายมื้อ ยังหลายมื้อ เอาไปพิจารณาเบิ่งก่อน ถ้าชอบก็จัด ขัดก็ผ่าน เอาที่เฮาชอบแล้วเนาะค่ะพี่น้องเนาะ เอาที่เฮาชอบ เฮามัก มักของผู้ใดเฮาก็แคปหน้าจอไว้ของผู้นั้น ลุ้นตาม เบิ่งไปเพื่อเป็นแนวทางเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะ แคปหน้าจอค่ะ แคปหน้าจอ เจ๊อุ๋ย ไผจะตามต่อกับเพิ่น คลิปนี้ก็ขอให้พี่น้องมีความสุขค่ะ ขอให้พี่น้องมีความสุข มีสุขภาพร่างกายแข็งแรงกันทุกคนค่ะ สุขภาพย่อมมาก่อนเสมอเนาะค่ะพี่น้อง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปก็ขอให้มีโชค กลับมาก็ขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็กราบขอบพระคุณหลายๆ สวัสดีค่ะ